달과 수세미 시인 이병훈. 어머니의 노래 늦은 밤 주렁주렁 매달린 수세미 덩굴 사이로 허리 굽은 달이 잠 없는 눈을 피해 슬금슬금 찾아왔다. 아직은 너무 이른데요. 하면서도 지나가는 바람을 손짓해 까슬까슬한 이파리로 굽은 등을 시원하게 긁어주고 있다. 캄캄하던 밤이 조금 환해진 듯하다. 무더운 여름날 머리수건 하신 어머니가 호미든 손으로 뒷짐을 지고 가만가만 텃밭으로 나가시는 까닭은 아마도 구부러진 당신의 등허리보다 잡초 무성한 밭고랑이 더 가려웠기 때문이리라. 어머니의 노래 시인 이경아. 주거주둥이만 둥둥 떠다니지 않게 마음 잘 다스리며 살라던 어머니. 한 세상 할 말도 못하고 속으로만 삭혔던 가슴 질폭한 갯벌에 모조리 묻어두고 바다 한 귀퉁이 끌어당겨 덮곤 했나 보다. 죽으면 썩어져버릴 몸뚱이 아껴 무엇하냐며 평생을 갯벌에 엎드려 산 어머니 파헤치고 파헤치며 떠나지 못하던 바다에 서면 빙판처럼 미끄럽던 허리춤에 끌려 바다가 따라서 노래를 부른다. 써도 써도 이내 치워져버리는 말뿐이라고 마음의 소설책을 펼치고 못이 박혀 못내 그리움이 되어버린 노래날개의 바닥이며 달려와서 음계가 낮을수록 한길 깊어지는 가슴의 밑줄을 그어가며 자꾸 휘어져 감긴다. 현백나무숲에서 시인 이견숙 항균작용이다. 벌레도 잡풀도 없는 성주산 현백나무숲에는 가슴 가득 풍육하는 사람들이 지나가 버린 여름 흔적을 힐링하고 있다. 하늘을 찌를 듯 뻗어 있는 고든 자세 울창한 숲에는 더운 입김 식혀주는 농도 짙은 피톤치드가 신선하다. 여름의 끝자락 열풍의 숲향기는 아직은 사랑의 의미 간절한 낙엽사인 평상에 누워 얼굴 한 번 펴본다. 나뭇잎 사이사이 일몰은 빠른 걸음으로 찾아온다. 여명 시인 윤희산 백설이 어둠의 대지를 덮듯이 사뿐사뿐 더디게 하얀 눈이 내리듯이 고난과 역경을 견디는 나무는 더 크게 훌륭하게 성장한다. 빛보신 아침이 된다. 아름다운 정원에 핀 향기로운 꽃에 가슴에 벌레가 파고들어 꽃송이를 갉아먹고 숨을 아다가듯. 모든 악덕에 바이러스가 그대의 행복과 기쁨을 아다가더라도 자신의 영혼이 썩어감도 모르고 흰히를 드러내며 웃고 있는 바이러스의 분상에 오염되지 말라. 사회는 그대들에 의해 치유되고 아침은 서서히 밝아오리니. 비무장지대 시인 윤화서 서해안 임진강 하구로부터 동해안 고성 해금강까지 248km 긴 비무장지대로 가야금 하나로 만들면 안되나. 한여름 서리찬 철조망 풀어 열두가닥 가야금줄 누린 다음 흉물스런 철조망 기둥 뽑아 이쁘게 안족 만들어 고여놓자. 아기자기 DMZ 원주민들인 사냥 너구리 오색 딱따구리 외가리 금강초롱 숫잔대 비로용당. 워허이 워허이 청중으로 다 불러놓고. 귀 아픈 소총 소리 지뢰 폭발음 배신 둥기당기 우리 가락농현 흔들어 완과 한이 울리는 가야금 산조우리의 소원은 통일을 연주하자. 독도지도 시인 유해수 나의 조국은 대한민국 나의 이름은 독도. 물속 깊이 뿌리를 밟고 움직임이 없나니 태극문의 받침돌에 독도 채통 지표가 되고 핏줄인 듯 길을 따라 우편번호는 4024고. 그 길에 무궁화 피고 영희철수 아버지 어머니 대대손손 혼불로 솟아오른 한반도의 영토여. 대한민국 땅 세상 사람 알고 있음에 내 오늘은 시의 언어로 진실을 토하는구나. 신라장군 이사부도 천지간에 소리쳐 너희가 아느냐 허공을 가르며 높이 손을 지켜들지. 뿔덩이 같은 태양동해의 푸른 물 위로 낙관처럼 지키었다. 허물시인 유승우. 나무줄기에 매미 허물이 붙어있습니다. 바짝 마른 빈 허물입니다. 다음날 보니 그마저도 없어졌습니다. 그 빈 허물의 속 알맹이는 지금 어느 나뭇가지에 앉아서 생명을 연주하고 있을까요? 허물을 벗어야 새로운 날개로 새하늘에 날아올라 노래할 터인데 나는 70이 넘도록 허물을 못 벗습니다. 푸른 지옥에 시인 위상진. 녹아버린 선인장 꽃을 뽑아냈다. 내 안에 은닉되어 있는 불온한 꿈이 없어진다. 바람결에 넘겨진 책갈피에 숨어들듯. 그의 죽음은 생각보다 복잡하지 않았다. 그의 손목시계는 손목보다 오래 살아 남았어. 너는 어디에나 있고 어디에도 있지 않은 야수파의 얼굴. 우린 자주 떠났던가. 너의 말 냄새는 싱크대에서 산책길에서 튀어나오고 헹궈내도 남아있는 물의 얼룩. 우린 왜 그렇게 많은 시간을 약속을 깨는데 익숙해져야 했는지. 모래가 흘러내리는 시계 뒤에서 선인장 가시는 끊임없이 자라고 있었을까. 취기처럼 비틀거리며 사랑할 때와 사랑받을 때의 파일은 서로 다르게 고쳐쓰는 중이어서 더 길어지거나 더 짧아지거나 누군가 나를 점수 매기고 있다. 누군가가 지워지고 있다. 금육의 냄새 물씬한 푸른 별에서 모린정한 시계 바늘 끝에서. 환상의 대면 시인 원숙이 할 수만 있다면 계기월식하듯 어둠에게 잠식되고 싶다. 부활하듯 첫 마음이 붓기 붉은 달덩이로 다시 태어나 새로운 바코드를 쓰고 싶다. 태양지구 달이 일직선으로 우주에서 만난 것처럼 나와 또 다른 나를 현미경 앞에 줄줄이 세워놓고 타인을 살피듯 굴절하지 않은 오감으로 내재된 야누스적 틀까지 대면하고 싶다. 원으로 사는 일은 닳고 닳아 익숙하게 구른다는 것. 익숙하다는 것은 무척 지루하고 공허할 테지. 각진 뇌모가 위죽이 튀어나와 혹여 엉킨 상처가 두들지라도 낯선 세포에 숨 만지고 싶다. 이젠 시공색에 자라 감아지고 뛰어넘고 싶다. 나의 궤적을. 푸른 가야금을 타는 바다 시인 우미자. 들어보시게 흰옷 입은 여인들이 줄지어 앉아 저 바다 위에서 가야금을 타는 소리. 새벽이면 연푸른 젖대 소리였다가 노을 질 무렵이면 구슬픈 가야금 산조가 되어 들려오는 바다의 노래소리를. 먼 옛날 시원의 사랑노래 옥필이 마디마디 부서져 여인들의 흰 소매기색. 신선한 파도 때로 되돌아오네. 이별의 쓰라림도 잊어버린 채 스스로 속은 물결이 되어 눈물을 씻어내며 씻어내며 하얀 손가락들로 푸른 가야금을 타고 있네. 눈을 감고 들어보시게 바다는 늘 쓰라림에 울면서도. 저희도 깊고 맑은 슬픔에 청아한 가야금 소리를 내고 있음을.